เดวิด เดวิด แม่นหยังล่ะ อันนี้เงิน 60 บาทนี่ ไปซื้อลาบหมูบ้านป้าโอมากินแน่นี่ เงิน 60 บาท แม่น ซื้อลาบหมู แม่น เอา ถ้าบ่มีลาบหมูล่ะ ถ้าบ่มีลาบหมูก็เอาหยังก็เอามาโลดในร้านเราเลยแม่ ซื้อหยังมากินโลด แม่น ไวๆแน่ ซื้อหยังก็ได้เนาะ เออ ถ้าบ่มีลาบหมู แม่น ซื้อหยังมาก็ได้ โอเค โอเค ไวๆแน่ คนหิวข้าวเว้ย ใส่ลาบหมูเอามา ไวๆแน่ คนหิวข้าวแม่ นี่ลาบหมูบ่มีเด้ เอาลาบหมูบ่มีก็อิหยังก็ได้ เอามาโลด อ้ายเบิ่งว่าตัวให้อ้ายไป 60 บาท บ่มีหยังราคาส่ำ 60 บาท ก็ได้ขวดน้อย 60 บาท ได้หยัง ได้หยังมานี่ ก็นี่แหละ ได้ขวดน้อย ได้ขวดน้อย แม่น ให้ไปซื้อลาบหมู ได้ขวดน้อย แม่น แต่ว่าซื้อหยังมาก็ได้เนาะ ซื้อ โอ้ย เฒ่าห่าเอ้ย จั่งแม่นคักเนาะเจ้าเนาะ เว้ย มันพอสิเว้า ไอ้วิทย์ ไอ้วิทย์ เป็นไงล่ะ เจ้าเฮ็ดหยังเลยนี่ จั่งว่า เปิดกระโปรงรถเบิ่งอะ เสียงรถมันดังอี้ข้างหน้า จักว่ามันเสียงอิหยังนี่วะ เอา เจ้าซ่อมเป็นอยู่บ่ล่ะ บ่แหล้ว ซ่อมบ่เป็นแหล้ว ทุกเทื่อเห็นแต่เขาเปิดกระโปรงได้ล่ะ รถเสีย รถซ่อม รถเสียแล้วให้เปิดกระโปรง แม่น โอ้ย มันสิเซาบ่ล่ะ ถ้าบ่ไปหาช่าง จั่งว่าลองเบิ่ง ทุกเทื่อเห็นแต่เขาเซาเลยล่ะ เปิดกระโปรง ยิงๆ แม่นหยังอีกล่ะ เอากาแฟไปให้อ้ายได้อยู่โต๊ะทำงานเด้อ กาแฟบ่ แม่น โอเค โอเค เร็วๆเด้อ ฟ้าวเบรกงาน โอเค แป๊บนึง อันนี้กาแฟได้แล้ว วางใส่นี่ นี่ละ วางไว้โต๊ะนี่ละ โต๊ะทำงานนี่บ่ แม่น โต๊ะนั่นล่ะ อ้าว นี่เด้อ ได้แล้ว บัดนี้ล้างแล้วก็อย่าลืมไปซักผ้าหลังบ้านนำเด้อ เฮ็ดงานให้มันแล้วมื้อนี้ มื้อแลงมีโอทีให้เฮ็ดอีก ครับผม พี่น้องครับ นี่น้องเชียร์นะครับ ลูกสาวผมครับ ลูกสาวไอ้วิทย์เองนะครับผม ลูกสาวผมเกิดอยู่ศรีสะเกษนะครับผม เป็นคนศรีสะเกษ เว้าเขมรเก่งเก่งครับ บอกภาษาเขมรให้เพิ่นฟังหน่อยลูก เขมร ภาษาสวยก็เป็นนะพ่อ สวย แม่งเอ้ย นี่ไงล่ะ ตื่นเช้ามาหัดใส่บาตรแน่ เอ้า ใส่บาตร แม่น อย่าลืมเด้อ พระมาอย่าลืมถอดเกิบใส่บาตรเด้อ ถอดเกิบใส่บาตรนำ แม่น เอ้า สร้างว่าจะนอกบาตร ไอ้วิทย์ ไอ้วิทย์ เป็นไงล่ะ เจ้าใส่บาตรเรียบร้อยแล้วบ่ ใส่แล้วเรียบร้อยแล้ว เอ้า แล้วเกิบเจ้าล่ะไปไส บอกว่าจังได๋ซั่นน่ะ บอกว่าใส่บาตรอย่าลืมถอดเกิบใส่บาตรนำ เออ ก็ถอดเกิบใส่บาตรจ้ะ เจ้าถอดเกิบใส่บาตร แม่นเลย โอ้ย ตามคำสั่งบัดน่ะ เฒ่าบาปใหญ่เอ้ย เอ้า